ก็ได้ จะได้เตสน์เตสนาธรรม เรื่องธรรมปาละจาดกไม้เจ็ดก๊ด ผูกตี้ 13 ผูกตี้ 13 นะ 14 15 16 17 โอ้ ยังแหมสามผูกสี่ผูก ก็จะจบอะ เอา ร่างก๋ายพร้อม จิตใจ๋พร้อม ทุกอย่างพร้อม พร้อมตี้จะเทศน์ พร้อมตี้จะฟัง นี่เนาะ ทุกอย่างมันพร้อม มันก็จะดี จะได้มีบุญ จะได้มีอานิสงส์อันเกิดขึ้น เดี๋ยวก่อน เทียบเสียงดีกว่า ขออภัยเน่อ เสียงมันก็บ่ค่อยเต้าใด ตุ๊ลุงนี่จิตใจ๋ดี ปากดีได้อยู่ แต่ร่างก๋ายบ่ได้ มันบ่ค่อยอำนวย เป๋นกล้ามเนื้ออ่อนแรงอะ วันตี้ 27 แต่ว่าวันซืนนี่ก็ไปหาหมอ วันตี้ 28 แหมวัน สองวันก่อนน่ะ ไปเจียงใหม่ ไปวันตี้ 27 ไปเกี่ยวกับเรื่องสมองนะ โรคสมอง ไปวันตี้ 28 ตะวานี่ก็ไปเกี่ยวกับเรื่องปวด ปวดไหล่ ปวดเก๊าแขน เถิงวันนี้เฮาก็อดเอานั่นน่ะ จะใดมันน่ะ มันปวดอะ ก็อดเอานั่นก่ะ เฮาเดือดมันบ่ใจ้หาย พยายามภาวนา พุทโธ อะระหัง ธัมโม ปัจจตัง สังโฆ ยะทิทัง นอนเมื่อคืนน่ะ นอนภาวนาไปอะ มันก็ลืมไปเหียก่อลอ หลับไปเหียก่อลอ ความปวดมันก็บ่ฮู้แล้ว ตื่นมาเมื่อเจ๊าไปเถิงฮู้อะ เออ มันเป๋นอย่างนั้น ป่อยมัน จ้างมัน ถ้าหมอเปิ้นหื้อย้างเมื่อใดก็จะย้างเมื่อนั้นน่ะ หมอเปิ้นบ่หื้อย้างก็จะทำไปอย่างเงี้ยเนาะ เอ้า ศีลนั่น เฮาทุกคนมีศีล เพราะเฮาตั้งเจตนางดเว้น สัมปติวิรัต สมาทานวิรัต คือเฮามีศีลอยู่แล้ว ก็เพียงแต่ฮับฟังเอา ฟังธรรม เอา ต่อไปก็ตั้งอกตั้งใจ๋ฮับฟัง จะเทศน์แล้วเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อะถะโข โพธิสัตโต หัตถิคันธะวะระคะโต สามีปังคันตวา อังคาราจานะมาหาติ สาธะโว ดูราสัปปุริสะตังหลาย ตังญิงจายใหญ่น้อย ใจ๋ใฝ่ห้อยกุศล อันจักนำต๋นไปรอดเวียงแก้วยอดอมตะนคร ไปป๊นอาวรณ์โศกเศร้า ตุ๊กค่ำเจ๊าเจยบาน จึงได้หื้อตานข้าวน้ำ ว่าตูพร่ำต๋ามมีศีลดวงดี ห้าแปดได้กดแขวดงากับตั๋ว บ่เมามัวประมาท คือบ่ละขาดภาวนา ปากั๋นมามวลหมู่พร้อมหน้า อยู่ฟังธรรมย่อมเป๋นบุญนำมากกว้าง หื้อสมใฝ่อ้างงาเร็วปัน จุ่งปากั๋นฟังต่อต๋ามบาทข้อบาลี ว่า อะถะโข โพธิสัตโต ดังนี้เป๋นต้น บัดนี้แด่เต๊อะ อะถะโข ในกาละนั้นเล่า หนอ พระเจ้าตะลงยานขี่จ๊างสันตั๋วใหญ่ไปสู่ตี้ไกลกองต๋าแห่งพญาอังคราชแล้วก็โอกาสกำไป ว่าดูราเจ้าหอใจ๋ใจ๋ ถ้อยกับต้านไพร่ฮ้อย ข้านิ่งหมายจักเอาสมบัติหลายมวลหมู่อันมีอยู่เมืองเฮา คือขนเอาไปใจ๊ในเมืองใหญ่แดนโตน จุ่งนำหลีปนถ้วนหน้ามาต่อต้าแต่งฟัน กั๋นเล่าดับขันธ์มุบมู่อยู่ก๋างหมู่โยธาขงปาลานี้เล่า จึงเป๋นของสู่เจ้าตังหลาย กั๋นเฮาบ่ต๋ายความหนาเนื้อ ย่อมหญ้าดินทรายสู จะหมายจักได้บ่เว้นไว้อันใด สูจุ่งไว้ตังหมู่เข้ามาสู่ผาบลู่สู้เหลวปาน เจ้าหอจันทร์อังคราชผู้ห้าวหาญสามานกั๋นหนอ โพธิญาณยอดซอยกล่าวเสียงซ้อยกำจ๋า ยินเครื่องกาขดไหม้ดังเอาไฟใต้ไฟโลนเป่าหลีปนต๋นบ่จ๊า ว่าสูจุ่งมาพร้อมหน้าสับปาน อย่าลี้ฟันนาค่ำค่าหื้อมันความหน้ามรณาแวด ยับมาหื้อได้นำมาไว้ต๋นกูแล้วจุมปูใหญ่น้อย ก้อยฟักย่อยแต่งฟันหื้อตั๋วมันมวยมอด อย่าหื้อรอดนั้นไปอยู่ท่าในหาดฮาว โห่ร้องเศร้าเนืองนั้น รีบอายัดอายิดยายัดกั๋นมาไกลแวดเจ้าไว้จุปาย เจ้าบุญผายยศใหญ่พระตี้ไว้สัพพัญญูก็ดีดสายธนูวิเศษ เสียงดังไขว้เข็ดแดนไกล ดังแผ่นนาดินนาไหวฟ้าร้องสนั่นก้องเวหา เสียงนั้นนาดูหลากดังออกปากเป๋นกำ ว่าดูราเสนานำน้อยใหญ่สูจุ่งมาใก้ตั๋วเฮามาฮับเอาเครื่องงา คือศีลนาแปดห้าเจียงคานสะมาตานเมียดไว้จักปาป๊นเอาไม้เครื่องขี กุณศีลมีมากกว้างบ่อาจอ้างจากใผ โยธาในน้อยใหญ่มีใจ๋ใฝ่แป๋งปันใจ๋บ่ผันผับสู้ เต้ายืนอยู่ได้ได้เต้าผีพายอังคราชผู้ห้าวหัดทารุณหันริปนหนุ่มเนาเต้าแวดเฝ้าว่าได้ได้ ไผบ่หมายเข้าใก้ยับเจ้าได้นำมายินข้าเครื่องกาขดกล้า ร้องเอิ้นด่าพระผายว่าดูราเสนาหลายหนุ่มเฒ่ากั๋นสูบ่เข้ากุมภาร ยับตั๋วมันหื้อได้นำมาไว้ต๋นกู กูจักฆ่าสูเสี้ยงไขว้บ่เว้นไว้คนใด ดูราเต้าห่อใจ๋ใจ๋ถ่อยมึงยังอ่อนน้อยเด็กขา ต้านเป๋นบุตต๋าลูกเต้าแห่งเต้าเจ้าต๋นกู มึงมาจู๋ต่อหน้าป้อยมาต่อต้าต่อโจร กูมีริปนหลายหลาก มึงนั้นหากเดียวดาย มึงเตี้ยงต๋ายม้วยมอด บ่มีรอดตางใด กูมาไก๋แต๊ใส่กั๋นมา กั๋นผับได้ตังดั่งหมาย แม่นจักต๋ายม้วยมาง ก็บ่อ้างถอยหน จักหื้อรีบป๊นมวลหมู่ เข้าปราบสู้แต๊จริง เอาจายญิงไพร่น้อยไปเป๋นข้าคอยกระตำก๋าน เอาของเจียงคานก้าใหญ่ไปจ่ายใจ๊ต๋ามมี เมืองปาราณสีใหญ่กว้างเตี้ยงจักม้างเปปัง มึงอย่าหวังจักรอดป๊นจากขอดมรณา กั๋นไขจ๋าเสียงขาด ต๊าวอังคราชใจ๋ไฟ หรทัยมืดบอด บ่กึ๊ดต๋ารอดตังวาย สายจ๊างปายตั๋วกล้า มาตอดหน้าสัพพัน หน่อคุณธรรมต๋นองอาจ ก็ยกธนูวาดยิงไป เสียงดังไก๋มีก้องสนั่น ต้องเด่นดานข้าศึกหาญหัดห้าว บ่ว่าอยู่ด้าวแดนใดต่าง มีใจ๋ไหวหวั่นสะต้านสั่นเร่รน เจ็บในต๋นจู้ผู้ดังปืนปิ๊ดอยู่กำคำกา ตังพญาอังคราชผู้ห้าวหัดอาธรรมได้ ก็ดังปืนขำปอดใส่ เจ็บปวดไขว้อาก๋านยา จักยกแขนขายินยาก จักออกปากยินผาน ต๊าวใจ๋หาญยศใหญ่พร้อมพาไพร่ไขว้หลีปนนา ต่างยกมือต๋นบ่จ๊าไหว้เจ้าหน่อล่าบุญนา ข้าแด่มหาราชาเจ้าต๋นเป๋นเก๊าปุรี ขอผานีผายโผดหื้อป๊นโต้ษตังต๋าย ข้าตังหลายมวลหมู่ บ่กึ๊ดฮู้หันกุญใจ๋ ทรุณมืดบอดบ่แจ้งรอดหันหน จากเมืองต๋นรีบห้าวมาแวดด้าวเวียงใจ๋ ย้อนมีใจ๋มักบาปจักอาคารบปาผาบเตจริง เอาใจ๋ยิงไพร่ฟ้าไปเป๋นข้ากระตำก๋าน เอาเงินนาคำคันนาบาทไตไปจ้วยใจ๊ต๋ามมี จักเผาปุรีเมืองใหญ่หื้อเสี้ยงไขว้ปารา บัดนี้นาผู้ข้ามาพร้อมหน้าจอมกั๋น ได้เล็งหันแจ้งถี่บ่มีตี้สังกา ว่าเจ้าบุญนาธิราชฤทธีอาจเหลือคนนา ไผบ่ผจญลบผาบได้ พับแผ่นใต้ปฐวี ขอพระมุนีอยุตนาโยชน์ เมตต๋าโผดวางต๋าม งดยังกรรมมาบาปกล้า อย่าหื้อผู้ข้าวำวาย หื้อป๊นตางต๋าย มุบมู่ได้ปอกสู่เมืองต๋นแด่เต๊อะ เมื่อนั้นหนอ ทศพลยอดซ้อยได้ยินถ้อยเขาจ๋า ยินคุณนาหลายหลาก เต้าบ่ออกปากกำใด บ่มีใจ๋มักบาป เต้าจักขนาบเขขา หื้อโยธาน้อยใหญ่ได้กึ๊ดใคว่หันกุณ อันจักเป๋นบุญส่งยู้หื้อเขาได้อยู่สวัสดีหนอ มุนีธิราช ก็ยกธนูอาจเตรียมใจ๋แล้ว ยิงไปบ่จ๊าขึ้นสู่ฟ้าปายบน เกิดโกลาหลมีก้องฟ้าลั่นร้องปุนกลัว บดมืดมัวจุตี้บ่แจ้งตี้ ตี้หันตาง แผ่นดินคลางไหวหวั่นดอยผาลั่นเปื้อนคอน ดังดงดอนป่าไม้จักล้มไขว้เปปัง เสียงนั้นดังบ่ขาด กลางอากาศปายบน ก๋ายเป๋นฝนหอกดาบ ปืนปิ๊ดอับยายำ มีหนานำหลายหลากตกลงจากเวหา ตกลงมาสาสาดบ่ฮู้ขาดเป๋นสาย ตกกะปักยายเสาะซ้อง เต้าบ่ถูกต้องคนใด เสนาในหนุ่มเฒ่า ตังขุนเก๊าเสนา ตังพญาอังคราชผู้ห้าวหัตถ์ทารุณ ต่างมีต๋นไหวหวั่นสะต้านลั่นกลัวต๋าย วางอาวุธหลายมวลมาก อันต๋นหากมือถือตื้อ ยกสองมืออุ้มหน้า มอบเหนือย่อมหญ้าดินทราย ย้อนกั๋วต๋ายมูบมูบ่ได้ปอกสู่เมืองหลัง หน่อผู้ทั้งหนุ่มเนาฮู้เงื่อนเข้าอาก๋านว่าจุมเสิกหาญหัดห้าว อันมาแวดด้าวเมืองต๋นเขาจุคนอ่อนน้อมยอมือพร้อมยอมยมบ่ผ่าลมลบผาบมา ขยับหลายหนก็มี ก็หื้อรีบป๊นน้อยใหญ่หายเจ็บอาปวดต๋าไขว้ภายใน หื้อต๋าวันใสแจ้งส่อง เผยฟ้าฮ้องปายบน ตังหาฝนหน้าหอกดาบปืนพิษอับยายำมีหนานำก่อนกี้ ก็หื้อหลีกลี้หายไป เจ้าจอมมาไตรยอดสร้อย ก็ปาเด็กน้อยญิงจาย รีบผันผายไวว่องเข้าสู่ห้องปุรี ก็มีหั้นแลนา ตี้นี้จักวรรณนา จะลอดเถิงเต๊ายอดวิเตหราชา ใจ๋เววาสถานนักอา หนองคอนทาหอละไทย ข้านี้ในกึ๊ดไว้จักจ้วยเต๊าไท้เขยเมือง ยกอาโยธาเหลืองมากเต้า ดันนาป่าเศร้าดงหนาจอมมาหลังโยธาหาดฮาว แห่งต้านเต๊าอังคราชผู้บานบ่ปอนานแต๊ไส้ก็มารอดใก้อาตวยตาน ฮู้ว่าเจ้าหอจันทร์อังคราช ตังขุนฮาวหาดนานา ตังโยธาโกฏล้าน ได้ยกมือยอมก๊านยอมโยม บ่ผะลมมาต่อต๋า กับเจ้าฟ้าเขยต๋นก็นำหลีปนน้อยใหญ่เข้ามาใก้กองต๋า แล้วแส้งจ๋ากล่าวเล่าว่า ดูราเต๊าเจ้าแดนไก๋ เป๋นสันใดจอดอยู่บ่เข้าว่าผาบสู้ผจญ เฮานำหลีปนน้อยใหญ่ดันป่าไม้จอมหลัง ย้อนใจ๋หวังจ้วยเต๊า เข้าผาบเด้าอาเตเมืองโยธาเรืองมวลหมู่ สางจอดอยู่ได้ๆ ลือบ่หมายเข้าผาบเก๋ณฑ์ขนาบราวี เจ้าปุรีอังคราชพงไม้หมาดเครื่องกา เหตุโยธาโกฏล้านได้ป้ายก๊านยอมโยม ต่อเต๊าอุดมยศใหญ่คือเต๊าไท้ปาราณสี จิงมองอาขีต๋ามก้อยตุ๊กโศกกาห้อยหอราไทยกั๋นเจ้าหอใจ๋วิเตหราช มาโอกาสจะถามด้วยกำงามถ้วนถี่ก็กล่าวจี้กำไป ว่าเฮาหมายใจ๋มาผาบเก๋ณฑ์ขนาบแต่งฝัน ยังเจ้าหอจันทร์ยศยาวผู้ผาบดาวปาราณสี เอาเจ้าปุรีไพร่น้อยไปเป๋นข้าคอยกระตำก๋าน เอาม้าปราสาทเลิศแล้วไปขี่แอ่วแดนไก๋ จิ่งนำโยธาในน้อยใหญ่มาแวดไว้จุปาย ป้อยบ่สมหมายกึ๊ดไว้ลวดเอาไม้มองเหงาอยู่เมืองเฮานั้นเล่า ก็มั่งเต้าว่าถมนา บ่อนาถากั๋นอยากบ่ลำบากมองผลาญอยู่สำราญจื้นจ้อยในผาสาทซ้อยคำใส ก็มีนางในหนุ่มเนา วางแวดเฝ้าว่าเป๋นปริวาร มีโยธาหารน้อยใหญ่เรียรับคำใจ๊อาสา ยามไก๋กาเตียวต้องไปสู่ห้องแดนใด จุมคนในไพร่ใต้ย่อมน้อมไหว้วันตา ย้อนตัณหามืดบอดบ่กึ๊ดรอดตางวาย นำลี้ป๊นหน้าหมายกดลาน มาป้ายก๊านถอยหน ดังเอาริปนอาจกล้า ตังไพร่ฟ้าญิงจาย เข้าของหลายน้อยใหญ่มาถวายต๊าวไท้ ปาราณสีเฮาจิ่งเครื่องขี่เอาไม้ ตุ๊กถังค่อนตวยมา เมื่อนั้นพญาวิเทหราชจิ่งโอกาสจ๋าไข ว่าแม่นจักหมองใจ๋ร้องไห้ หรือหมาดไหม้หมองผลาญอยู่ไปนั้น นั้นโสดบ่มีประโยชน์ตวยมา ควรรีบปาคุณเฒ่าเสนาแก้วเก๊าตังหลาย รีบผันผายเตียวตอง เข้าว่าสู่ห้องเป่าปาราไปทูลสากุมเกลา ไหว้ต๊าวเจ้าปาราณสีขอต้านผานีผายโผด งดละเว้นโต้ษเดิมมา ต้านเตี้ยงขุนนาเป่งป้อยหื้อหายตำก้อยหมองผลาญ ต๊าวผู้บานอังคราช ลวด ลูขวัดหันตาน จิ่งเลี้ยวปันร้องป่าว เรียกขุนเฒ่าเฒ่าตังต๋า ตังโยธาหัวหมู่มาพร้อมอยู่บัดเดียว แล้วรีบว่าเร็วเตียวตอง เข้าสู่ห้องปารา จอมพญาวิเทหราชเจ้าปราสาทวิเทหนคร กันนาเตียวจ๋อนไปรอดใก้ปราสาทยอดพังกา ก็ยกปาตาย้ายบาทขึ้นปราสาทไปปาน หน่อขุนธรรมหนุ่มเนา หันต๊าวเจ้าวิเทหราชราชา เสด็จมาจอมหมู่ก็จื้นสู้ยินดี ไขว่าตี้ฮับต้อนด้วยกำมาอ่อนนาวอนใหญ่ แล้วหื้อเจ้าหอใจ๋วิเทหราชไปนั่งเหนืออาสนะ แล้วก็จ๋ากาบ่าถามเล่าเถิงเหตุเก๊า ความในเจ้าหอใจ๋วิเทหราชก็โอกาสไขจ๋า หื้อหน่อพุทธายศนาใหญ่ฮู้แจ้งไขว้จุประก๋าน เมื่อนั้นพระผู้บานอังคราชก็รีบโอกาสทูลสา ว่าข้าแด่มหาราชเจ้าต๋นเป๋นเก๊าเวียงใจ๋ ข้าจังไร้มืดบอดบ่แจ้งรอดหันหน นำริปนนามากเต้ามาแวดล้อมเมืองเจ้าจุปาย ย้อนใจ๋หมายโลภผาบเก๋ณฑ์ขนาบเตเมือง นำมาต๋นบุญเรืองไปฆ่า หื้อความหน้าวำวาย ข้าคะนิงหมายกึ๊ดไว้ บ่สมใฝ่คะนิงใน เหตุเจ้าหอใจ๋ธิราชฤทธิอาจเหลือคน แม้นริปนนาแวดไว้ ต๊าวก็ผาบได้ต๋ามธรรม ปาปกรรมถอยจ๊า อันนาตั๋วข้ากระตำมา ขอต๊าวคุณาผายโผด เว้นโง่ฮับโต้ษระวางไป อย่าหื้อโยธาในอาจกล้า ตั้งตั๋วข้าวำวาย ต๊าวบุญผายหนุ่มเนา หน่อพระเจ้ายอดมุนี ฟังว่าตี้โอกาส แวแห่งต๊าวอังคราชผู้บานจิ่งจ๋าหวานตอบว่าเล่าว่าดูราต๊าวเจ้าแดนไกล กรรมอันใดจ๊าถอยบ่ว่าใหญ่น้อยนักเบา ตั๋วแห่งเฮานี้ใส่ ของดไว้วางต๋ำ บ่หื้อเป๋นกรรมหยาบพร้าย ตวยตอบซ้ายไปลูน เฮาหมายเอาบุญเติมกำหื้อล่วงล้ำภัยมาร ดูราต๊าวผู้บาน ต่างค้ายคนจักเยียะร้ายหรือดี เป๋นกรรมหนีจ๊าถอยปาตั๋ว ต๋ำมาก็ต๋ำต้อยทารุณ เหลือกรรมเป๋นมากุศลผาเสริฐ หื้อบังเกิดสวัสดี ตุ๊กข์หายหนีเสี้ยงขาด บ่ไหม้หมาดหมองผลาญ ย้อนใจ๋แห่งเฮานั้นเล่า หากเป๋น ป๋นเก๊าปาไป จักเยียะก๋านใดใหญ่น้อย จักกล่าวถ้อยไขจ๋า จักกิตนาขึ้นร้อง ใจ๋ย่อมมาจ้องปาไป ก๋านว่าใจ๋หม่นเศร้า กิเลสก็เข้าบังอำ ย่อมกระตำมากำหยาบ อันเป๋นบาปนานา จักไขจ๋ากล่าวถ้อยก็จ๊าถ้อยจังไร จักคะนิงในกึ๊ดเล่าก็ผิดแบบเบ้ากองธรรม ก๋ายเป๋นกำถ้อยร้าย หื้อตั๋วได้เร่ร่อนเกิดเป๋นคนโลกกว้าง ตกอยู่ข้างสงสาร จักสำราญจื้นจ้อย หรือต่ำก้อยหมองเหงา ย้อนใจ๋เฮานั้นเล่า เป๋นเจ้าเก๊าปามา เหตุนั้นนานักปราชญ์ ผู้ฉลาดกองธรรม จึงไขกำบอกไว้ว่า คนน้อยใหญ่ญิงจาย กั๋นคะนิงหมายใค่พราก ป๊นลำบากหมองขี สำราญดีบ่ขาด บ่ไม่มาแทรน จุ่งหัดใจ๋ต๋นจ๊าใจ๋ หื้อตวยไต่ต๋ามธรรม จึงสมกำใฝ่อ้าง บ่หวีดบ้างกล้าไกล ก๋านบ่หัดใจ๋ตั๋วเก่า ย่อมโศกเศร้าหมองขี เยียะกำบ่ดีติดต่อ เป๋นบาปป้อติดต๋น หื้อทะรนกั้งแก๊น ตุ๊กข์แหนกแน่นนำหนา หน่อพุทธะต๋นองค์อาจ สอนต๊าวอังคราชผู้บาน หลายประก๋านบ่น้อย แล้วก็ต่อถ้อยยาวไป ว่าดูราเจ้าห่อใจ๋ยศใหญ่ กำถ้อยร้ายเดิมมา เฮาวางลาปลงขาดอนุญาตต๋ามธรรมบ่ หื้อเป๋นกำมาจ๊าถ้อย ติดจ่องห้อยตวยไป จุ่งเลียวไวไปบอก ไปจุ่งเลียวไวปอกสู่ยังตี้อยู่เมืองต๋นแล้ว บอกลิปนถ้วนหน้าตังไพร่ฟ้าญิงจาย ก๋านเยียะหลายน้อยใหญ่ หื้อตวยไต่ต๋ามธรรม หนีจากกำมาฮึกหยาบ อันเป๋นบาปทารุณ หื้อต้านหนุนนาอย่าขาด อย่าประมาทเสียศีล อย่าเมาวินหลีกเว้น หลบจากเส้นภาวนา จักเป๋นบุญหนาเติมกำ หื้อล่วงล้ำตางผลาญ กั๋นต๊าวผู้บานธิราช บ่ลาขาดศีลธรรม คนหนานำตั๋วด้าว ย่อมตวยต๋ามต๊าวปารา จุมบุตราลูกเต้า หันป้อกิ๋นเหล้าตึงวัน ป้อใค่ปั๋นกล่าวจี๊ หื้อแจ้งถี่ขีญา ว่ากิ๋นสุรานั้นโสด ย่อมมีโต้ษเหลือหลาย ลูกญิงจายใหญ่น้อย จักเจื้อถ้อยสันใด ดั่งเจ้าห่อใจ๋ธิราช ละเว้นขาดกองดี แม้นจักตี๋กลองเป่าไป ไขว่เด้าปารา หื้อประจาไพร่ใต้ปฏิบัติไต่ต๋ามธรรมมา คนหนานำใหญ่ใหญ่น้อย ก็บ่เจื้อถ้อยสันนาเดียว ยามต๊าวเหลียวคืนสู่ยังตี้อยู่เวียงใจ๋ กำเฮาใค่กล่าวจี๊อย่าละไว้นี้ เมื่อได้ตั๋วเป๋นนายก็หื้อฮักหมู่ ตั๋วเป๋นปู่ก็หื้อฮักหลาน ตั๋วเป๋นนายพรานก็หื้อฮักป่า ตั๋วเป๋นเจ้าฟ้าก็หื้อฮักจาวเมือง เป๋นเจ้าผ้าเหลืองอย่ากึ๊ดก๋านบ้าน ตั๋วขี้คร้านอย่าไปจ๋าหาญ ตั๋วบ่ชำนาญอย่าไปกล่าวอู้ ตั๋วบ่ฮู้ก็อย่าไปอาสา โบราณจ๋าดังนี้ จุ่งฉันถี่คะนิงใน เจ้าจอมไตรยศใหญ่ หน่อพระตี้ไว้ต๋าลงธรรม ได้ไขกำบ่น้อย สอนเต้าถ้อยอังคาราชา ตังเสนาขุนใหญ่ หื้อฮู้ไขว้หลายประก๋าน ต๋ามผู้บ้านอังคา ต้าวผู้บ้านอังคราช ฟังโอกาสสุดตราปลาย มีใจ๋หมายจมจื้น มีปีติตื่นเจยบาน ปฏิญาณคำได้ว่าจักตวยไต่ต๋ามธรรม ได้ไขกำต่อถ้อย มีบ่น้อยนานา แล้วก็อำลากล้าพรากลงไปจากหอจันทร์ รีบผายผันหาด่วนห้าว ออกจากด้าวเวียงใจ๋ นำโยธาในมวลหมู่ ว่ายหน้าสู่เมืองต๋นก็มีวันนั้นแลนา นิฏฐิตัง ขีญาสังวนา วิเศษจ๋าฮ้องเหตุธรรมปราชาดก ไม้เจ็ดกฎ ผูกถ้วน 13 ลำดับมาต๋ามแต่ต้น ติดสืบส้นตวยมา ปางเมื่อพญาอังคราช ก้านเจ้าน้อยนาฏบุญผาย นำรีบปนหลายขึ้นสู่ ยังตี้อยู่ราชธานี จะไขว่าตี้ต่อแทง คอก็มาแห้งรวยแรง จึงขอสำแดงเต้าอี้เต้านี้ ก็ขอว่าลงป๋งไว้ ก็บังคมสมเร็จเสด็จแล้ว เต้านี้ก่อนแล โอ้ เสียงเกือบจะบ่พดหน่อยเนาะ แต่พดอยู่ บ่เป๋นหยัง ธรรมนี่ก็ยาวแต๊ยาวว่าเนาะ อี้เนี่ยพระน้อยนี่ ตู้ บ่ไหวละมาเตศน์นี่เนาะ มันพดอะ เออ ว่ายังใดแม่อุ๊ยป้ออุ๊ย ลูกเต้าหลานเหลนได้ฟังไปแล้ว เป๋นจาใด เฮาบ่จ๋ำเป๋นต้องบรรยายอะหยังอะเนาะ สรุปอะ เออ เพราะว่าเตศน์ก็ชัดเจนอยู่เนาะ ก็พอฮู้ พอได้ แต่มันมีกำมันคง กำกลอนภาษิตอยู่นี่อันว่า ตั๋วเป๋นนายก็หื้อฮักหมู่ อี้เนาะ ตั๋วเป๋นปู่ก็หื้อฮักหลาน อี้นะ ตั๋วเป๋นนายพรานก็หื้อฮักป่า ตั๋วเป๋นเจ้าฟ้าก็หื้อฮักจาวเมือง ตั๋วเป๋นจาวผ้าเหลือง ก็อย่าไปกึ๊ดก๋านบ้าน นี่หมายความว่า ตุ๊เจ้าพระเณรเนี่ยจะไปเยียะก๋านบ้านก๋านจอง จะไปอยู่บ้านอยู่จอง หื้ออยู่วัดเพ่เอกอะเนาะ ตั๋วขี้คร้าน ก็จะไปจ๋าหาร ขี้คร้านก็จะไปอู้นักปากนักอู้ดีเอกอะ อู้ปากอย่างใดบ่เตื้อ แต่บ่ใจ้หาเยียะเอะ คล้ายๆ อย่างนั้น ก็เรียกว่า ถ้าตั๋วขี้คร้านจะไปจ๋าหาร จะไปอู้หาร อู้อวดตั๋ว เออ คล้ายอย่างนั้น ตั๋วบ่ชำนาญ อย่าไปอวดอู้ บางคนนี่บ่ฮู้หยัง อู้ดีบ่ได้ ขี้โม้ขี้ลมเนาะ เปิ้นหื้อเยียะแต๊ก็บ่เป๋นนาเอะนะ อย่างเนี้ย เพราะนั้นตั๋วบ่ชำนาญอย่าไปอวดอู้ ตั๋วบ่ฮู้จะไปอาสา นี่ ตั๋วบ่ฮู้จะไปอาสา พออาสาไปเยียะก็บ่เป๋นบ่ได้ อู้ดีบ่ได้ เนี่ยเนาะ อย่างเนี้ย ตั๋วบ่ฮู้จะไปอาสา โบราณจ๋าดังนี้ ว่าอย่างนั้น อันนี้ก็เป๋นกำคงภาษิต จ๋ำไว้ก็ดี มันจะได้เป๋นคติสอนใจ๋ไว้เนาะ คนเฮาเกิดมา ก็อันใดดีๆ งามๆ ก็ฮักษาไว้ อนุรักษ์ฮักษาไว้ อย่างตุ๊ลุงเนี่ย พยายามค้นหากำกล กำกลอน กำคงภาษิตต่างๆ เอาเขียนไว้ เขียนไว้ ได้จากคนนั้นคนนี้พ่อง เก็บตกพ่อง อะหยังต่างๆ เหล่าเนี้ยนะ ก็เลยเอาไว้อะ เอาไว้แล้วก็จะ วันหน้าก็จะเอามาเขียน อี่หน่อ วันหน้าก็จะเอามาเขียน วันหน้าก็จะเอามาเขียน เอามาเขียนเป๋นเล่มเนาะ เอามาแจกในงานในหยังต่างๆ เนี่ยล่ะ เป๋นคติสอนใจ๋ไว้เนี่ย มันดีเนาะ ถ้าเฮาบ่สืบซ่อน บ่เก็บไว้เนี่ย มันก็จะสูญหายไป เอียกะ บ่มีใผเอามาเผยแพร่เนาะ เอามาหยังต่างๆ บางทีมันก็อยู่ในหนังสือ ถ้าบ่มีคนไปอ่าน ไปค้นคว้า ไปศึกษา มันก็อยู่ในหนังสือหั้นบ่ได้ ก็บ่มีประโยชน์หยังอะเนาะ ถ้ามีอยู่ในหนังสือ เฮาไปอ่านเจอ อ่านปะ เฮาก็เอามาเผยแผ่ เผยแพร่ เอ๋เนาะ หื้อคนได้ฮู้ได้หัน ได้อ่าน ได้ยิน ได้ฟังตวย นี่มันก็จะเป๋นประโยชน์อย่างนั้นน่ะนะ นี่ เพราะฉะนั้น กำคงภาษิต กำอะหยังต่างๆ ก็ดีเนี่ย เฮาเก็บไว้น่ะ มันดี และอันตะวาวันซืนนี่ก็ได้มานี่อัน เต้ายาวขนาด นะ ยาวแต่ ยาวว่า แต่ก็บ่เป๋นหยัง ก็เขียนเอานะ จดเอาได้อยู่ เพราะว่ามันยาว นี่ยาว เฮาก็พยายามเขียน พยายามจดจ๋ำนำมา เนี่ยเนาะ จดจ๋ำนำมา ต่อไปเบื้องหน้า อี่เราเปิ้นว่านะ บ่าแต๋งลายมันจะขึ้นก๊าง อี่เรา ต๋ามธรรมดาบ่าแต๋งลายมันเลือนดินเนาะ มันบ่ขึ้นก๊าง แต่เปิ้นบอกว่าต่อไปเบื้องหน้าบ่าแต๋งลายมันจะขึ้นก๊าง จ๊างจะเล่นกีฬา อี่เรา ว่าคือก็ตึงเล่นแต่เราบ่าเดี่ยวเนาะ จ๊างเตะบอลน่ะเนาะ ป้อ ป๋าจะติดคุก ว่าอย่างนั้น ป๋าจะติดคุก ป๋าจะติดคุก ว่าอย่างนั้น ป๋าจะติดคุก คนตุ๊กจะรวย อันเนี้ย อันนี้ก็ว่าอย่างนี้นะ ป๋าจะติดคุก คนตุ๊กจะรวย ควายจะได้ขี่รถ ว่าอย่างนั้น ควายจะได้ขี่รถ ก็ได้ขี่กั๋นเนาะ เขาไปขายอะเนาะ เขาใส่รถไปขายเนาะ ข้าวโพดจะกิ๋นหมู ก็ต๋ามธรรมดาหมูมันกิ๋นข้าวโพดอย่าเนาะ มันเดี๋ยวนี้ข้าวโพดมันจะกิ๋นหมูอะ ปูจะได้ขึ้นเครื่องบินอี่หรอ ปะโถ ปูจะได้ขึ้นเครื่องบิน ดำทมิฬจะมีก้าอี่หรอ อะหยังดำทมิฬจะมีก้า น้ำปูเหียก้า เออ ป้าจะได้เลี้ยงหลาน นั่น ป้านะ จะได้เลี้ยงหลานเน่อต่อไปนะ แล้วก็อะหยังแหม อาจ๋ารย์ อาจ๋ารย์จะเมาเหล้า เออ ว่าอย่างนั้น ตุ๊เจ้าจะเอาเมีย อาจ๋ารย์เมาเหล้าก้า ตุ๊เจ้าเอาเมือก้า บ่ใจ้ตุ๊เจ้าเอาเมียก้า เนาะ โอ้ มีแถมหลายอย่าง อันนี้ก้อยว่ากั๋นเนาะ อ่ะ บ่เป๋นหยัง ตะกี้มีคนโทรมาเนาะ สองคน ก็เฮาก็ยังบ่ฮับเตื้อ เพราะว่า ยังบ่ได้เปิดโอกาส ต๋อนนี้เปิดโอกาสแล้ว เอ้า ใผตี้โทรมาตะกี้ โทรเข้ามาได้เลย เข้ามา ใผฮับฟังอยู่ อยู่ไก๋อยู่ใก้ อยู่แห่งหนต๋ำบลใด รายงานตั๋วเข้ามา เอามาแล้ว มาแล้วบ่ อ่ะ สายแรก เจริญปอน ไหว้สาพระครูเจ้า ฟังอยู่แน่ เออ ฟังอยู่เนาะ เจ้า เออ ฟังตั้งแต่ต้นนะครับ เรื่องอันพญาเก่งเนาะ เออ อาจ๋ารย์ยังง่ายๆ เออ น่ากะ น่ากะ ฟังกั๋นหลายคนก่อ ฟังคนเดียวอะ เจ้า อยู่ฟังคนเดียว อยู่คนเดียวเจ้า เออ บ่ง่อมเนาะ บ่ง่อม เออ เอาอันแรกอะ เอาธรรมะแล้วก็เป๋นจิตเป๋นใจ๋ เออ เอาธรรมะเป๋นจิตเป๋นใจ๋เนาะ เจ้า เออ แม่หยังก่อเนี่ย เดี๋ยวก่อน จื้ออะ แม่เรือนแสนต๋อวังเหนือ เออ เจ้า แม่เรือนแสนต๋อวังเหนือ เป๋นสายแรกเนาะแม่เนาะ มานี่เนาะ เจ้า ขอบใจ๋อนุโมทนาเน่อ กู้ต๋นกู้องค์อะ ขอบคุณ ขอบคุณ ขอบใจ๋ ก๋ำลังใจ๋พระครูเน่อ อนุโมทนา ตี้ได้ฟัง เจ้า รายงานผลเข้ามา เจ้า อ้าว อยู่ดีมีสุข อยู่ดีมีสุข อ้าว สายแรกมาแล้ว ต่อไปสายตี้สอง สายตี้สองก็มาแล้ว อ้าว เจริญพร สายตี้สอง ครับ ไหว้สาครับ อ้าว ป้อบุญธรรมมาแล้ว ครับผม เออ ฟังเป๋นจาใด ฟังชัดเจนดีครับ เออ นี่มีตะกุกตะกักสิ่งแห่งอย่างครับ เออ บ่มีปัญหาหยังเนาะวันนี้จ้ะ ครับ อากาศดีกะหาเนาะ ถ้าอย่างอั้น แม่นอะ น่าจะอากาศดีเนาะ หนาวก็บ่ปอหนาวจ้ะ พอหื้อพอดีได้เนาะ เออ หนาวก็ผ่อนลงละ เออ ผ่อนแล้วเนาะ เออ ดี ดี ครับ ขอบใจ๋อนุโมทนาป้อบุญธรรม ครับ พร้อมทั้งแม่ ไหว้สาครับ อังคณาตวย ขออยู่ดีมีสุขเน่อ อายุมั่นขวัญยืน อ้าว สายตี้สาม สายตี้สามมาแล้ว อ้าว เจริญปอน กราบไหว้สาเน่อตุ๊ลุง เออ โอ้ แม่สุแก้ว แม่สุแก้ว บ้านศิลาพรศรีเตี้ย เออ บ้านโฮ่งลำพูนเน่อ แม่ ชัดเจนดีเน่อ เออ บ้านโฮ่งลำพูนชัดเจนดีเนาะ เจ้า คลื่น 98.75 วัดห้วยตองสักเจ้า เออ ฟังบ่มีปัญหาหยังเนาะ บ่มีปัญหาหยัง วันนี้ตุ๊ลุง โอ้ย ได้เข้าหัวตุ๊ลุงนะ ได้ มันหลายเรื่องหลายอย่างเนาะ เออ มัน โอ้ สเปรย์และม่วนล้ำ มันบ่หื้อมันเครียด แม่ มันบ่ได้เครียดแล้ว เออ ขอโทษ นั่นกะ เฮาเจ็บเฮาเป๋น สำมันก็หายไปอะกำอะ เออ อันนั้นกะ มันลืมไปอะกำเนาะ เจ้า เออ กราบไหว้สาเน่อตุ๊ลุง เออ ขอบใจ๋ ขอบใจ๋แม่สุแก้ว เจ้า สาธุ สาธุเน่อเจ้า ตุ๊ลุง เจ้า อนุโมทนา สาธุ สาธุ เจ้า เออ สายตี้สี่มาแล้วเนาะ สายตี้สามตี้สี่ อ้าว มานี่อีกหนึ่งสาย อ้าว เจริญปอน ไหว้สาครับ ฟังอยู่ เออ ฟังอยู่เนาะ ป้อหนานนะ บ่ใจ้ป้อหนาน คนดิบ โอ้ เป๋นคนดิบกั๋น มันดิบอย่างใด บ่สุกเลย บ่สุก คนบ่ได้บวช อยู่ไหน อยู่ไหน ป่าไผ่ลี้ อ๋อ ป่าไผ่ อำเภอลี้เนาะ ป้อเนาะ ครับ ครับ เออ ฟังชัดเจนดีก่อ ฟังชัดเจนดีครับ เออ ฟังเป็นวัน บ่มีเสียงรบกวนหยังเนาะ ฟังป้อย ครับ ต่อ ม่วนหูเนาะ ม่วนหู บ่มีก๋านรบกวนอะหยัง เออ ดีละป้อเนาะ เป๋นป้อยดี ขอบใจ๋อนุโมทนาเน่อ แจ้งผลรับฟังเข้ามาเนาะ ครับ ครับ ฟังถานีไหนป้อ ถานีชุมชนคนเมืองลี้ครับ อ๋อ ชุมชนคนเมืองลี้เนาะ ขอบใจ๋เจ้าของถานีเปิ้นตวยเนาะ เปิ้นก็ ครับ สัญญาณหื้อป้อได้ยินได้ฟังแต๊ เออ ครับ เป๋นบุญเป๋นกุศลเน่อ ครับ ขอบใจ๋ ขอบใจ๋ ครับ เอาสายต่อมา มีก่อจ๊ะ มีก่อเข้ามา เอามาแล้ว เจริญปอน กราบไหว้สาตุ๊ลุงเจ้า เจริญปอน เจริญปอน แม่ศรีกุล แม่ศรีกุล หนองล่องลำปางเจ้า โอ้ ฟังชัดเจนดีเจ้า หนองล่องลำปางปู้นน่ะเนาะ อำเภอเมืองเนาะ เจ้า ฟังชัดเจนดีเนาะแม่เนาะ ฟังสถานีไหนอะ สถานีนี่ก็ 106 นั่นกา เออ วัดบรรพตแน่ วัดบรรพต สถานีใหม่เจ้า อ๋อ วัดบรรพตสถิต ตี้เปิ้นย้ายจากอัน อาจ๋ารย์สมชาตินั่นน่ะ เออ นั่นน่ะ ตี้เปิ้นย้ายจากอันวัด วัดบุญญาวาส เออ วัดบุญญาวาสไปตั้งปู้นเนาะแม่เนาะ เจ้า เออ ดีละ ดีละเนาะ ขอบใจ๋อนุโมทนาเน่อ เจ้า ส่งผลการรับฟังมาเนาะแม่เนาะ เจ้า อยู่ดีมีสุข อายุมั่นขวัญยืน ขอหื้อตุ๊ลุงก็หื้ออยู่ดีมีสุข อายุมั่นยืนยาวเจ้า สาธุ สาธุ เจ้า สาธุ สาธุเจ้า อ้าว สายต่อมาเนาะ มีเวลาอีกเยอะแยะ 10 กว่านาทีก่อน มาแล้ว เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง เสียงดีๆ เหมือนใผ จ๋ำได้แม่นนี่นะ โทรแต่กี้มันติดแล้วตุ๊ลุงบ่ฮับล่ะ อันกา เออ อันแหวะ มันบ่หลายสายเนาะ มันหลายสาย มันทับถมกั๋นเข้ามาอีกอะ บ่เป๋นหยัง บ่เป๋นหยัง แม่สีทอน สันป่าตอง เจ้า ฟังอยู่นะ ฟังอยู่ ชัดเจนดีนะเจ้า วันนี้บ่ไปไหน แต่ฟังตั้งแต่ต้นมากะ เจ้า ฟังตั้งแต่ต้นมาบ่ไปไหนเจ้า เออ ก็เดี๋ยวไปแอ่วหั้นแอ่วนี่มาฟังเกิ่งก๋างหั้งมาอีก เดี๋ยวกูเตื้อ ตั้งแต่ต้นมาแล้ว เออ เนี่ยเหรอ เออ ฮู้ความฮู้หมดแล้วเนาะ เจ้า เออ ดีละ ดีละ เนาะ ขอบใจ๋เน่อ อนุโมทนา แม่สีทอน เจ้า ไหว้ แฟนรายก๋าน เออ นี่บ่ห่างบ่ละกั๋น เออ ดีละ โทรมาหื้อก๋ำลังใจ๋กั๋น อ้าว สายต่อมา เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง โทรมาจากบ้านโฮ่งลำปูนนี่เน่อ เออ บ้านโฮ่งลำปูนมาแล้ว แม่สายทองเจ้า อ๋อ แม่สายทอง ชัดเจนดีเจ้า ชัดเจนดีเนาะแม่เนาะ เจ้า บ่มีหยังรบกวน ลำปูนเรดิโอเจ้าตี้ฟังดีเนี่ย เออ ฟังตุ๊ลุงเทศน์แล้วบ่เครียดนะ ฟังแต่ต้นมาเลย อันใด เออ เจ้า ดีละ อนุโมทนา สาธุเน่อ เจ้า เออ ชัดเจนดีละ ดีเน่อ ชัดเจนดีเนาะแม่เนาะ สาธุเจ้า สาธุเจ้า โชคดี โชคดี มีชัย มีสุขภาพพลานามัยแข็งแรงดี ปราศจากทุกข์โศกโรคภัยไข้เจ็บนานาประการ อ้าว อ้าว นี่มาอีกหนึ่งสาย อ้าว เจริญปอน เจ้า ไหว้สาเจ้าท่านพระครู แม่ฟังอยู่เน่อ เออ ฟังอยู่เนาะแม่เนาะ เจ้า แม่อนุโมทนาตี้จะไปไหว้พระธาตุเก้าจอมนะเน่อ เออ เมื่อใดจะไป เปิ้นไปวันตี้หยังก่อเนี่ย ได้ยินหลวงปู่ดอยว่าเนี่ย เออ แต่ เจ้า จะไปตุ๊เปิ้นนี่แล้วเนาะ ได้ไปกับพระธาตุจอมแหว่ บ่ได้ไปเจ้า อันหม้อ เจ้า เออ บ่ได้แหว่หม้อ เจ้า เออ เป๋นหยัง ฟังชัดเจนดีเจ้า เออ กึ๊ดใจ๋ตึงเอาก็ได้ ส่งใจ๋ตายไป พอได้เปิ้นไปเนี่ยเนาะ เออ อ่ะกะ ไหว้ได้เปิ้นเนาะ เออ ไหว้ได้เปิ้นไปอันน่ะ มันตึงได้บุญหมดอะ ได้ เจ้า มันอยู่ตี้ใจ๋เฮาเนาะแม่เนาะ เจ้า อ่ะ แม่โทรจากไหนก็ดี จื้อหยัง แม่พิสมัย นางแลห้างฉัตร ลำปางเจ้า อ๋อ แม่พิสมัย บ้านนางแลห้างฉัตร ลำปาง เจ้า อำเภอห้างฉัตรเนาะ เจ้า เออ วันนี้อู้กับอันเจ้าคณะอำเภอด้วยเนาะ บุญนักแต๊ เออ สาธุ สาธุ ไหว้สาเจ้า เออ นั่นแหละ อ้าว โอเค อยู่ดีมีสุข อ้าว มีตี้ไหนแถม มาแถม เวลายังมีปะเลอะเยอะแยะ คลายเครียด คลายเครียด อ้าว เจริญปอน ฮะ ไปไหนอะ ฮะ อันนี้ตุ๊ลุง วัดห้างต่ำก่อเจ้า เออ แม่นแล้ว ตุ๊ลุงห้างต่ำ ห้างต่ำตุ๊ลุง เปิ้นอย่ามาห่วงแน่ เบอร์โทรศัพท์ขนาดนั้นตุ๊ลุงอะเนี่ย อะหยังก่อ ว่าใดก่อ ว่าห่วงเบอร์โทรศัพท์นี่ จดบ่ตันสักเทื่อนี่ เออ ไปห่วงจะใด เปิ้นบอกคือบ่อย บ่อย บ่อยเหรอ บ่าเดี่ยวนี้ได้ละ ได้แล้วก่อ เจ้า เจ้า ได้ละเจ้า เออ นั่นก่ะ โอ้ จดวันนั้น เอาไว้ลืมตี้ โอ้โห เออ นั่นแหละ นั่นแหละ เมมไว้เหอะก่ะ เจ้า เจ้า 0819934074 ตุ๊ลุงห้างต่ำเนี่ย ลองโทรดู อัน ตุ๊ลุงคลายเครียดเนี่ยเนาะ บ่ใจ้เนี่ยก่ะ ฮะ ตี้ว่าบ่ใจ้อะไร ตี้ว่าบ่ใจ้ แล้วอะ เออ เป๋นหยัง ลองโทรมาผ่อก่ะ ใจ้ บ่ใจ้ เจ้า เนี่ย ใผไปโทรมานี่ละ เออ 081 นี่ละ เออ นั่นก่ะ เออ ดีละ ขอบใจ๋เน่อ อนุโมทนา อยู่ไหน อยู่ไหนก็ สาธุ สาธุ ขอหื้อตุ๊ลุงอยู่สุขสบาย แข็งแรง แข็งแรงเน่อ เออ ขอบใจ๋เน่อ อนุโมทนา เจ้า โยมก็เหมือนกั๋นเน่อ โยมก็เหมือนกั๋น ก็อยู่ดีมีสุข สาธุ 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 อนุโมทามิ เจ้า อ้าว ก้อยโทรมาหากั๋นแถม ขอบใจ๋ ขอบใจ๋ อนุโมทนา เพื่อจะมีอะหยังปรึกษาหารือเนาะ อัน เออ เออ ได้ก่ะ มีหยังปรึกษาหารือโทรมาได้ทุกเวลา เรื่องธรรมะธรรมโมเนี่ยค่ะ เออ เรื่องหยังก็ได้ ตี้ฮู้ก็อู้ ตี้บ่ฮู้ก็เป๋นหยัง ได้หมดอะเนาะ เออ อะก่ะ แม่ชอบฟัง มันเมืองๆ ดี เออ เนาะ ฮู้เข้าใจ๋ เป๋นเทศน์เข้าใจ๋ง่ายเนาะ นั่นก่ะ เจ้า มีคำกมคำกลอนพ่องหยังพ่อง มีความสุข ความสบายใจ๋ เออ นอนหลับดี ฝันดี เออ นั่นน่ะ เจ้า ถ้าใจ๋เฮาสบาย อะหยังทุกอย่างมันก็สบาย อ้าว ขอบใจ๋ อนุโมทนา สาธุ เอาสายต่อมา มีก่อจ้า ยังเวลาแถมมากนัก แม่ปุ๋งก่อน ออกก่อนเนาะ คนอื่นมันจะได้เข้ามาได้ เฮาบ่กดออก คนอื่นก็เข้ามาบ่ได้เมาะเนาะ เอา สายต่อมา มีก่อจ้าก็มา เข้ามา อยู่แห่งหนตำบลใด จะแจ้งผลก๋านรับฟังเข้ามาได้ เจริญปอน ไหว้สาหลวงป้อเจ้า เออ เจริญปอน เจริญปอน เสียงนี่จ๋ำได้ จ๋ำเสียงได้ก่อเจ้า จ๋ำเสียงได้ แต่จื้อจ๋ำบ่ได้ แม่ฉลาดแจ้ซ้อน แม่ฉลาด เออ แต่แม่ฉลาดแจ้ซ้อน เออ ได้ยินว่าหลวงป้อไปโรงพยาบาลเสีย ไปหาหมอกะ เออ ไป 2 วันก่อนแม่ วันตี้ 27 ก็ไป วันตี้ 28 ก็ไป เป๋นหยังแล้ว วันตี้ 27 หมอสมองนัด ไปเช็คสมองไปหยังอี้กะ วันตี้ 28 ตะวานี่ไปเรื่องเกี่ยวกับปวดไหล่ ปวดเก๊าแขน อ๋อ มือชา นิ้วมือชา อ๋อ กำเนิดตั้งแต่นี่ไปจะปอกก็หา ปันทำป้าหายเด้อปอเด้อ เออ ดีละ ดีละ ปันอยู่ดีมีสุข ปันพญานาคปาดก็ขอหลีกเว้นไปไก๋ๆ เด้อ อยู่ดีมีสุขทุกคนเด้อ สมกับกำมักกำผาถนา ขอบใจ๋ ขอบใจ๋ สาธุเจ้า หลวงป้อเจ้า ขอบใจ๋ อนุโมทนา ขอบพระคุณ อ้าว สายต่อมา มีก่อจ้า ก็มา เข้ามา ยังมีเวลาอีกหลายอยู่เนาะ อ้าว เจริญปอน เจ้า แม่สาเจ้าตุ๊ลุง เจริญปอน จากไหน หึ ฮะ จากไหน แม่สมบูรณ์ เออ แม่สมบูรณ์ เจ้า เสียงอะหยังเปลี่ยนไปเหรอ เปลี่ยนไปจังได๋เหรอ เออ เพี้ยนไปหน่อย ปอจ๋ำบ่ได้อะ วันนี้ไปไหนพ่องนี่ ฮะ ไปไหนพ่อง ไปไหนกะ อยู่กับบ้านกับจองนะ ไปไหน อยู่บ้านน่ะ บ่ได้ไปไหนอะ ง่อมก่อ ไปไหนแตกบ่ค่อยได้ แข้งขาบ่ค่อยขาด เออ นั่นน่ะ บ่เข้า บ่ค่อยตี้ ค่อยนี่ ไปไหนก็ไกลก็บ่ไหว เออ เตียวกูก้านะโมเกาะก๋ำไปอากะ น่าจ้ะ จะไม่เต้าก่อ เนาะ เตียวอยู่ต๋ามหมู่บ้านนี่อันกะ แอ่วต๋ามบ้านใก้บ้านตี้อันกะ แอ่วต๋ามบ้านต๋ามนะไอ้เนาะ ดีกะ ดีกว่าเฮาอยู่ตี้เก่า ไอ้ นั่งเมินก็บ่ดี ยืนเมินก็บ่ดี คือเปลี่ยนอิริยาบถเหียพ่องอะกะ ขนาดกะ ยืนเดินนั่งนอน ลุงหายเหรอ บ่หายอย่างนั้นนะ แต่เฮาบ่ค่อยสนใจ๋อย่างมันมากนัก มันปวดก็ปล่อยมันปวด จะห้ามอยู่เถอะเดิน เออ ยังบ่เต็มร้อยเตื้อ ปัดส่งปัดเซ็งอยู่อะกะ มันนั้นกล้ามเนื้ออ่อนแรง มันเกิดจากสมอง เส้นโลหิตฝอยในสมองบางเส้นมันอุดตันวะ หมอว่านะ มันจะมีอาการอย่างอี้ คือนิ้วมือ นิ้วตี๋นจะชา จะชาจะหยัง แล้วก็จะปวดจะเจ็บ ก็ก้อยหายไปอะ ก็หื้อลุกมาเมื่อเจ๊าหื้อเดิน เฮาก็เดินตึงวันละ ก็จะแควนหน่อย เจ้า เออ แต่ก่อนนี่มันใจ๊ไม้เต๊า ใจ๊ไม้หยัง บ่าเดี่ยวนี้บ่ล้ำใจ๊เอียกอะ บ่ได้เดินไปแหวดวิหารเก่าอะกะ ก็ได้กะ ก็เตียวเนี่ย ต๋ามในวัดเนี่ยกะ เจ้า ฮู้สึกสบายแต๊เหรอ เจ้า กิ๋นยาตวย จะได้เนาะ ก็นะ มาตี้นี่เหรอ มันเป๋นนะ เฮาบ่ใจ้ว่าหื้อมัน ใค่มันเป๋นหรอก มันเป๋นคนเดียว มันต๋ามสังขารมัน ป่วยมันกะ มันมา เออ เฮาบ่ต้อง เออ เฮาบ่ต้องไปเครียดกับอะหยังมันมากนัก เจ้า เรามีความเจ็บไข้เป็นธรรมดา อย่าเฮาก็ป๋งเอียกอะ ไม่ล่วงพ้นความเจ็บไข้ไปไม่ได้อะ เจ้า เจ้า เออ ป๋งสังขารน่ะ เหมือนกั๋นทุกคนนั่นแหละ เออ นั่นแหละ ทุกรูปทุกนาม บ่ว่าสิงสาราสัตว์ เจ้า มันบ่ใจ้มีแต่เฮาเนาะ เออ บ่ใจ้มีแต่เฮา ก็เฮาไปอัน ตี้อันขึ้นสมองนะ มาแผวจังหวัดตาก จังหวัดนครสวรรค์ มันเป๋นศูนย์ภาคเหนือเนาะ เจ้า เขาคนนักแต๊นักว่าจะเป๋น 300-400 เลือกโรคเกี่ยวกับสมองหมดอะ เอ้ย เนาะ เขาก็แข็งแรง เออ บางคนก็เดิน บางคนก็เดินบ่ได้นะ นั่งรถเข็น ลูกโทรไปโทรมานั่นน่ะ เจ้า โอ้ เฮาถามเป๋นอะหยัง เป๋นกล้ามเนื้ออ่อนแรงนะวะ อย่างเฮานะ แต่อันนั้นอ่อนแรงแก่ไป แบบว่าเดินบ่ได้เลย เจ้า เออ เฮาก็พยายาม เฮาก็พยายามเดินเอากั๋นเนาะ เออ ของเฮานี่ยังว่าดีอยู่ เอามาหุ้มเป๋นจะได้อะเนาะ ก็ได้ ต๋ามเรื่องมันอะเนาะ ต๋ามเรื่องมันนะกะ ก็กิ๋นยาเหีย เจื้อกับหมอเหียตวยพ่อง เฮาจะไปลึก เออ ลึกก็บ่ดีนะ เจ้า เจ้า อย่างนั้น มีตุ๊เจ้าต๋น เป๋นโรคเบาหวาน เป๋นอย่างนี้อะ ลึก หมอเปิ้นว่าจะไปกิ๋นนั้น น้ำขวด จะไปกิ๋นนั้น อะหยังก็ ติโพ อะหยัง กระทิงแดงอย่างนี้ก็บ่ฟัง บ่าเดี่ยวได้กกแข้งเหียละ หั้นนะ มันยันนั่นน่ะ มันบ่เจื้อกับหมอ เพราะกับหมอก็บ่ดีน่ะเนาะ ได้กกแข้งไปเหียแข้งละ สมัยแต่ก่อนเฒ่าเมาะเฒ่าหม่อนเปิ้นยังมีของจังนี้เนาะ เออ นั่นน่ะ มันเกิดมาต๋ามอันอาหารก๋านกิ๋น ต๋ามอากาศ ต๋ามอะหยังเนี่ยกะ แล้วมันก็ปะผงชูรส รสดีอะ นั่นน่ะ เฮาก็ยอมฮับมันกะ เป๋นแต่เฮาลูก เฮาไปกิ๋นมัน เฮาไปนี่มัน นั่นน่ะ เฮาบ่เว้น เฮาเอาลำว่า เออ สมัยก่อนเปิ้น โอ้ กิ๋นจอผักกาด กิ๋นยำหน่อ กิ๋นน้ำพริกน้ำปู๋ กิ๋นซาผัก แก๋งผักฝาง แก๋งผักฝาง แต่ก่อนเปิ้นกิ๋นกบ กิ๋นเขียด กิ๋นหอย กิ๋นปู๋เนาะ เออ ข้าวผำยำเต๊า เปิ้นกิ๋นกั๋นนั่นนะ แต่ก่อน นั่นกะ กิ๋นธรรมชาติลูก แล้วมันก็บ่มียาฆ่าหญ้า มันบ่มียาฆ่าบ้ง อะหยังนั้นเนาะ เดี๋ยวบ่ได้เนี่ย นั่นน่ะ แต่ก่อน เออ มีหยัง กำกิ๋นตวยละ จะดีหน่อย เอาละแม่ หมดเวลาแล้วเนอะ เจ้า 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 ขอขอบใจ๋อนุโมทนา ขอบพระคุณทุกคนทุกท่านตี้โทรเข้ามาเนาะ แล้วก็ขอบคุณเจ้าของสถานีทุกสถานีเนอะ ตี้ได้ก็สัญญาณไปหื้อแก่ญาติโยมตังหลายได้ยินได้ฟังกั๋น ต๋อนนี้ก็หมดเวลาแล้ว เฮาก็ฮับชมกั๋นใหม่ ได้ใหม่ในวันพัดต่อไป ก็ขอความสุขสวัสดีจงบังเกิดมีทุกท่าน แล้วก็เอาปอนเหียกำก่อนเน่อ ตี้เทศน์ธรรมกี้นะ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อย่าคิดไปฆ่าสัตว์ ตัดชีวิตลองคิดเล่าๆ อทินนาทานา เวระมะณี สิกขาปะทัง เตือนไว้กระจ่าง อย่าได้ทำ วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะ